đại sa môi môi nhom nơi các bài vọtអង្គអង្គចឹងអង្គអង្គហើយបន្ទាយចាក់ក្រៃចឹងបន្ទាយចាក់ក្រៃប្រហែលជានៅអានោះបន្ទាយផ្សេងអង្គអង្គផ្សេងវត្តអង្គអង្គចឹងវត្តអង្គអង្គបន្ទាយចាក់ក្រៃមានន័យថាវានៅចិត្តបន្ទាយចាក់ក្រៃចឹងខេត្តព្រៃវែងហើយនេះភ្លីថ្មីស្រឡាងដែរបាទថ្មីចាស់ថ្មីស្រឡាងហ្មងបាទនេះ250វ៉ាត់បាទចឹងថ្ងៃនេះគឺបោះលបងនៅវត្តអង្គអង្គចឹងដោយសារនេះកំងកែខុសពីរបស់គេបន្តិចដោយសារថែមហើយយកទៅប្រើគូត4អញ្ចឹងអានេះថ្មីគ្រឿងក្នុងថ្មីដែរអញ្ចឹងលបងសួរថាយើងធ្វើអីខ្លះអញ្ចឹងក្នុងនេះគាត់មិញនៅសល់មួយអង្គហើយមកបុកលបងគាត់មុនទៅវត្តប្រាសាទនៅក្បែរនឹងដែរបើប្រាប់កថាវាអីហ្នឹងអញ្ចឹងតិចទៀតមកវិញយើងសន្យា1ម៉ោងឲ្យហើយអញ្ចឹងព្រីនេះអត់ឆ្លងបើធ្វើពីនេះអាចកន្លះម៉ោងឬក៏1ម៉ោងអីយើងយូរហើយអានេះយើងថែមគ្រាប់ទៀតដោយសារនៅក្នុងនេះគឺយើងធ្វើឲ្យស្រូបសលេងបាទធ្វើខាងប្រេនេះហើយប្រេវ៉ាលីមមេ master អានេះវ៉ាលីមកូនបាទអញ្ចឹងពេលធ្វើវ៉ាលីមកូនហើយវ៉ាលីម master នេះហើយខាងប្រេស្រូបបាទ transistor ប្រេរបស់ ampli ប្រេនេះអាហ្នឹងវាធ្វើឲ្យស្រូបទាំងសលេងនិយាយក្បាលមីក្រូហ្វូនហ្នឹងបាទហើយនឹងចាក់បាទខាងអូយ៉ូអញ្ចឹងវាស្រូបទាំងអស់ស្រូបខ្លាំងហើយដល់ពេលកម្លាំងយើងកែនេះគ្រាន់កែស្រូបសិនមានន័យថាយើងបើកល្មមមិនដល់លឿនខ្លាំងបាទហើយបើកខ្លាំងក៏វាទៅខ្លាំងដោយសារកម្លាំងវាខ្លាំងទៅតែមួយទៀតបើបើកខ្លាំងទៅវាលេងទៅមុខហើយវាលេងទៅទៀតដោយសារវាអនុភាពបាទត្រង់ស្ទើរអនុភាពវាធ្វើការអស់សមត្ថភាពវាអញ្ចឹងអានេះវាមាននោះដុំជាងពងធ្វើអញ្ចឹងដុំសលេងដុំ pre regulator អញ្ចឹងយើងធ្វើ regulator មួយវគ្គហើយធ្វើឲ្យសលេងក្នុងមួយស្រូបនេះមួយតង់ហើយអានេះមួយតង់ទៀតអញ្ចឹង1 2 3 4 5តង់បាទហើយថ្ងៃនេះបងសនំពោថែម transistor អនុភាពអញ្ចឹងដោយសាររបស់វាមានតែ12ទេអញ្ចឹងវាមកខាង6តែឥឡូវយើងដាក់មកខាង10អញ្ចឹងវា20បាទ6វានឹង12អញ្ចឹងរបស់វាតែ12គ្រាប់ទេហើយឥឡូវយើងថែមដល់20គ្រាប់ហើយដោយសារយើងថែម8គ្រាប់ទៀតហើយមកខាង4អញ្ចឹងលើ2នេះលើនេះ2ក្រោម2បាទហើយ transistor វាមានលេខ1047បាទហ្នឹងយើងដាក់7ដល់8ក៏បានតែកុំឲ្យខុសស៊េរីនេះអញ្ចឹងយើងយក1047ដាក់ដូចគ្នាបាទដើម្បីកុំឲ្យវាផ្ទែងតុងគ្នាតែតាមពិតហ្នឹងវាស៊េរីប្រភេទNPN ដូចគ្នាបាទអញ្ចឹងវាអត់អីទេវាស៊ីគ្នាតែឥឡូវយើងយកលេខដូចគ្នាមកដាក់តែម្ដងបាទអញ្ចឹងខ្ញុំថតប៉ុណ្ណេះសិនឲ្យជាងចាប់ដើមធ្វើខ្ញុំនឹងជួយធ្វើដែរដោយសារដោះអាដុំដែកត្រជាក់នេះយើងយកមកស្វានអីវាចាប់នឹងចូលវិញហើយជាងក៏រុំដុំហើយបាទរុំដុំ regulator អញ្ចឹងដុំ regulator ហ្នឹងក៏យើងធ្វើសារថ្មីដែរយើងរុំនឹងអីវិញដើម្បីឲ្យវា transistor អនុភាពធ្វើការអស់កម្លាំងមានបើកទៅស្វាចទៅហ្មងយើងបើកទៅអត់ក្រោចមកវិញមានតែខ្លាំងហើយនេះធានាជូនគឺខ្លាំងជាងថ្មីបាទខ្លាំងជាងថ្មីតែសារថ្មីពឹងថ្មីចាស់ទេយើងអត់កែគឺវាស្ពឹកជាងហើយភ្លើងធ្លាក់ភ្លើងអីខ្លះក៏អាចស្អកស្អាតអីចឹងតិចតួចតែនេះអត់ទេសលេងស្វាយទាំងអស់ហើយបាទចាំមើលទៅវិញសលេងស្រូបសលេងអីទាំងអស់គឺលឺខុសប្លែកទាំងធម្មតាទាំងអស់លឺប្លែកទាំងស្រូបហើយនឹងកម្លាំងហើយសម្រាប់ការប្រើគូ4គឺខ្ញុំណែនាំឲ្យប្រើតចូលគ្នាសេរី2សេរី2ទៅអញ្ចឹង2សេរីធ្វើមួយហើយបន្ទាប់មកចាំយកមកខ្នៃនៅលើអំភ្លីបាទហើយមួយទៀតការប្រើប្រាស់គឺផ្សេងគ្នាអញ្ចឹងនៅលើនេះវាមានចាប់ពី2អូម4អូម18អូម16អូមនេះអញ្ចឹងយើងប្រើមីក្រូធម្មតាយើងក៏ចឹងអ្នកខ្លះក៏ចង់ប្រើបាសដែរតែប៉ុន្តែអំភ្លីមីក្រូយកទៅប្រើបាសវាអត់ support នេះទេវាសលេងវាសូវម៉ត់ជាងអត់សូវល្អព្រោះវាប្រើដុំសលេងមួយទៀតដើម្បីរុញឲ្យបានឆ្ងាយអញ្ចឹងគូតមីក្រូយើងមានតែវ៉ាត់តូចអញ្ចឹងវា120អីអញ្ចឹងក្រោមនឹងទៀតតែខ្ញុំចង់និយាយថាចាប់ពី120ចាប់ពី150 160 200 300 400អញ្ចឹងទៅ500វ៉ាត់អីអញ្ចឹងទៅអញ្ចឹងគូតមីក្រូវាវ៉ាត់តូចជាងហើយអញ្ចឹងមេដែកវាយើងមានដុំសលេងដើម្បីកុំការពារកុំឲ្យងាយឆេះដែរហើយរត់ខ្សែបានឆ្ងាយសលេងស្វាជាងតែបើសលេងម៉ត់ដូចបាសគឺវាអត់ល្អដូចអំភ្លីបាសបើយើងចាក់បាសគឺយើងយកអំភ្លីបាសចាក់បាសទៅវាល្អជាងអញ្ចឹងអានេះ2អូម4អូម8 16នេះគឺយើងប្រើបើសិនយើងប្រើគូតអូមតិចយើងដាក់នេះទៅហើយតែបើសេរីដូចខ្ញុំប្រាប់មិញថាសេរី2ធ្វើ1ចាំ2ធ្វើ1ខ្ញុំសេរីវាមិនអញ្ចឹងបងប្អូនឆ្ងល់ក៏ឆាតសួរចុះហើយនេះចាំខ្ញុំប្រាប់លបងទៅតាមក្រោយខ្ញុំគូប្លង់ឲ្យគាត់មួយដើម្បីតទៅវាត្រូវហើយវាអត់សូវធ្វើតុងភ្លីក្រៅភ្លីមានតែភ្លីហ្នឹងប្រើដូចតែគូត2នឹងប្រើគូត4នឹងឲ្យល្អហើយកម្លាំងវារុញគឺអស់សមត្ថភាពតែម្ដងរុញមកក្តៅគូតមកឆ្ងាញ់អញ្ចឹងហើយ70វ៉ុលហើយ100វ៉ុលនេះក៏វាចេញពីដុំហ្នឹងតែមួយទៀតតែវារុំលួសទៅជាងរុំបន្ត
room mà to bây giờ đập vào môi ôm á đập vào môi ôm nó tới hay là bây giờ room tràn chung tới trong về vol về cua bên đây tha đã bác cả lưới đã micro cả lưới đi kia đây và tay quản hai về mình mà ca ở dương spy luôn cho lấy bục pe khăn trong về hẹn pe chứ việt xây men pe thì trong ban dương đã ngay thì ra dương đã trong prao mà cả lỗ đây chứ to sai tới hay dương xử micro là hốt xử micro tới hay dương đập pe dương vậy tới lư micro lư smart này chẳng lư smart này ngay xử được cái này dạy chạy chướng dạy trong chấm nấu chật bờ nẹt pra vậy chứ tay còn pra piทั้งxây nè bà pra piทั้งvề bờ nhóm với nhom tràn xử riêng phần này xử đã lư mỗi lư được ai tại bờ cái này chạy lôi dương bà đã lư tạm bờ câu chứ chẳng bà cái này dương bờ lư muối về mưa tầm muối đang đây tại bờ tà xử dương đã bà mưa tịnh đã lư cái này đầu tam đàn này từ từng ai chẳng miền tại phần đang xe ca to cụt cối hay chiêng quạt thơ dẫn chạm nhom chọc chạm nhom thôi bị ổ chạm bà chẳng sầm rạp transistor cứ dương vì muốn mặt hàng về mỗi nó đập pi crop chẳng dừng lại mà pay crop ấy bà thì sao dương thay mặt hàng 4.7 bà hay đấy dương ở đã resistance thô đấy bà bồn nổ dương ở đã đấy để sao dương thì với xã hay thì pi có dương ở sấy bên này thay dương ở đá mà đừng dương này mà bây dương đá mà đừng sấy chỉ mỗi đây sang 7 quả việt chẳng là đấy về này gì lớn chẳng về can thành lo chiên này bà về tăng về trong tơ an phép thua ca ở cầm lăng thua ca khăn ấy bỏ pi pon vặt khác cứ nhom lấy nhỏ đã resistance bom nổ resistance gió mò nữa là dương thở xe một cọp thứ hai tại nó dương đã để sẽ bảo vệ xin chứ cho dương thêm an phép bỏ bay gọp bắt chẳng đi một bờ đấy và chẳng đi hai vậy pli hai tại nhầm thọ này tích làm bay mưa tê phiệp này tích và chỉ nắm cái thơ sải nó một bờ đây chẳng chiên chạp châu hay nhầm thọ chạp ít ấu dân chẳng còn là bong còn môn màu phép cắt thân bong nhiệt nhung bài năng phong hay có thục là nằm bay nên một cái pli hai chân pli video hạt sắp vặt rồi ra mình và nơi ngày chẳng nhầm tật xa hay bị chọc ấy lộ môn tàu bên hai bắt trong ở nga là pli micro nhầm chạm ba thì sao cút micro nấu chẳng nhầm đã ba hay anh ấy cứ tiền chun thêm đó bà nè chun là bón anh ấy cứ dương cái dương tua không thầu phải dương hay tiền mà khăn bà này tọa bị thơ hay cứ pli xến cứ việc đội khăn bị chẳng này bà nè chun chẳng hay giờ lấy cho ba giờ lấy mọt anh ấy bờ lẹp lưng mồm cứ giờ lấy bên đâu mọt chắc con chán này chụp đẹp liền mà